오늘은 라면을 공짜로 먹는 법을 알려드릴게요. 알람이 울려요. 아싸 가오리, 포인트를 쌓을 시간이에요. 게임으로 포인트를 쌓을 땐 울트라맨 레이저 광선에도 끄떡없어요. 게임으로 쌓인 돈이 벌써 53,897원이에요. 이 돈이면 내가 바로 이 구역의 만수르. 큰 뚜껑, 들깨라면, 불라면, 어떤 라면이라도 고민하지 않고 살 수 있어요. 공짜로 먹는 라면이라 더 맛있게 느껴져요. 캐시알람 고마워요. 구글 플레이에서 다운로드 받으세요. 어서요.